고맙다 돼지콤 되졌어 상빈이 형 잘가 일로와요 일로와요 미안 수컷 미안 죄송합니다 어제 아파이 형? 양 먹었어? 야옹? 한 번에 못 알아보겠잖아 한국어로 써주세요 한국어로 써주세요 브러치 잘 쓰고 있어 이거 뭘 그 검정색을 산게 잘못됐어요 잘못이었어 그 은색을 샀었어야 돼 그냥 이 이 상태 그대로가 제일 좋아요 이거 찬이 형 주고 새로 사달라 하자 오 아니야 자체로 이렇게 스테이 보고 싶을 때 제가 이렇게 찾아오겠습니다 네네 그리고 그때는 이제 리뷰 배우지 않을게요 네 저 친구 맨날 괴롭힘만 당하는 것 같아서 얘요? 얘가 더 괴롭혔어요 이거 만족하니 나 다른 안 안 그냥 안 안 안 안 아이템 쟤 이 모자아내 마구니가 가득하구나 붐모가 들어있네 가위바위보 하자 Ann 4명 한우에서 토끼가 달려와 움찔치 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 움찔움찔아이 움찔움찔아이 유나 맛있어요? 네, 우논은 언제 될까? 많이 맛있어요? 네 유나 많이 먹어요 오, 되겠다! 되겠다 아아 왜 이렇게 빠르니? 아이고, 세상에 자, 복싱 오케이, 오케이 연습 춰볼래? 연습 오케이 치지 마세요 방찬 씨 치지 마세요 이런 거 나는 왜 잡고 있는 건지 나무 끈어서 돌아가시고 여기 나무를 빼고 내가 땅바닥에 앉아가지고 엉덩이가 더러워졌는데 찬이 형이 닦아줬어요 추해지만 괜찮아요 흔한 일이에요 맞아요 스테이키즈 집안에서는 흔한 일이에요 엉덩이를 닦아주는 예정 나는 난 또 왔다 얘기하고 당당해야지 부럽죠? 스테이 아 그만 니누온 거 뭐지? 저 사람이 아 근데 형 잠깐만 손 너무 시러워 보이는데? 야야야 뭐하니? 아 미안 미안 손 씻어 가만히 있어 가만히 있어 가만히 있어 가만히 있어 아 잠시만 야야야 야야 왜 강좌 야야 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 자칭도 안 한지 오래됐는데 아 스톱 저희는 아 으악 여기 이렇게 인간 계단이 있어서 나중에 예 한 번 복도 맞출래 여기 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 그냥 이렇게 하네 노래 들어가라 너가 아프겠다 너가 아프겠다 야야 아 야 네 네 아 아 아 아 아 아 아 아 아 무시하세요 무시하세요 아 괜찮아요 그냥 저희가 키우는 애완견이라고 생각할게요 에이 방찬 플리스더스 미 아 에이 이게 멤버들이 있을 때니까 이게 멤버들이 있을 때니까 되게 뭔가 더 그쵸 그쵸 네 귀가 더 달아오르네요 그런 느낌인건데 내가 좋으니까 다른 이유는 없어 네가 좋으니까 그래 웃는 모습 바라보며 난 더는 바랄게 없어 그냥 네가 좋으니까 괜히 묻고 싶어 너의 하루에 대해 너의 얘기를 듣는 게 내 취미가 돼 하루 중 가장 짧게 느껴지는 시간 전부 듣고 싶어 너의 고민에 대해 다 들어주고 무관심을 덜어줄게 하루 중 너의 어깨에 무게 가장 가별 수 있게 그 짐을 나에게 덜어줄래 맑은 너의 두 눈에 근심 걱정에 함께가 거칠 때까지 더 기대도 돼 왜 있는 건지 뭐가 널 괴롭혔는지 이건 비말이 아냐 다 대신 힘들고 아파 주고 싶어 너가 웃으면 덩달아서 기뻐 웃는 모습이 가장 예쁘지만 울고 싶을 땐 억지로 웃지마 행복으로 가득 찬 너의 눈동자는 행복으로 가득 찬 너의 눈동자는 예 조그만 충격에도 흘러내릴 뭘 이란 걸 그걸 알기에 더 조심스러워줘 너 걱정돼 네가 좋으니까 그냥 네가 좋으니까 다른 이유는 없어 네가 좋으니까 그대 웃는 모습 바라보면 난 더는 바랄 게 없어 그냥 네가 좋으니까 같이 있고 싶은 종일 하루 종일 감정 기복 없이 웃음으로 통일 어젠 울었지만 금방 좋아져서 다행야 촉촉함이 남은 반짝이 난 눈만 우는 다행 그런 너의 솔직한 표정이 좋아 표정 연기 못하는 너라서 좋아 그니까 숨기지마 그게 더 힘든 건 너가 더 잘잖아 행복으로 가득 찬 너의 눈동자는 예 조그만 충격에도 흘러내릴 뭘 이란 걸 그걸 알기에 더 조심스러워줘 넌 걱정돼 네가 좋으니까 그냥 네가 좋으니까 그냥 네가 좋으니까 다른 이유는 없어 네가 좋으니까 그대 웃는 모습 바라보면 난 더는 바랄 게 없어 그냥 네가 좋으니까 다른게 일단 그냥 네가 좋으니까 러시아 저렴한 마음이 너의 흘러가 너의 흘러가 너의 흘러가 너의 흘러가 너의 흘러가 내가 다 못 찾을 거야 너로 너의 흘러가 다른 이유는 없어 네가 좋으니까 그대 웃는 모습 바라보며 난 더는 바랄 게 없어 그냥 네가 좋으니까 괜히 묻고 싶어 너의 하루에 대해 너의 얘기를 듣는 게 내 취미가 돼 하루 중 가장 짧게 느껴지는 시간 전부 듣고 싶어 너의 꿈이네들 다 들어주고 무관심을 덜어줄게 하루 중 너의 어깨에 무게 가장 가별 수 있게 그 짐을 나에게 덜어줄래 맑은 너의 두 눈에 근심 걱정에 향기가 거칠 때까지 더 기대도 돼 왜 있는 건지 뭐가 너를 괴롭혔는지 이건 비말이 아냐 다 대신 힘들고 아파주고 싶어 너가 웃으면 덩달아서 기뻐 웃는 모습이 가장 예쁘지만 울고 싶을 때 넉지로 웃지마 행복으로 같은 차 너의 눈동자는 조그만 충격에도 흘러내릴 뭘이란 걸 그걸 알기에 더 조심스러워줘 너 걱정되니까 좋으니까 더 조심스러워줘 너의 가사 그가 더 미안하다는 걸 다시 또 조심스러워줘 너의 가사 다음 영상에서 만나요! 다음 영상에서 만나요!